హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్. దిస్ మధు. మన ఛానల్ కంటెంట్ నచ్చితే వీడియో లైక్ చేసి ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మనము మొదట దఫా ఎరువుల్లో వాడే ఎరువులు ఏమేమి వాడాలి దాని గురించి చెప్దాం అనుకుంటున్నాను. మొదటి దఫాలో మనం వాడేవి ఎక్కువగా అయితే మొదటి దఫాలో డిఏపి వాడతాము. ఈ డిఏపి వాడటం వలన మనకైతే ఇనిషియల్ స్టేజ్లో మొక్కకు కావాల్సిన వేరు వ్యవస్థ అభివృద్ధి చెందడానికి అనేది డిఏపి అనేది చాలా ఉపయోగపడుతుంది. ఈ డిఏపి అనేది ప్రస్తుతం అయితే చాలా టైట్గా ఉంది, దొరకడం లేదు. కొంచెం ప్రైస్ ఎక్కువైనా డిఏపిని వాడడానికి ట్రై చేయమని నేనైతే సజెషన్ ఇస్తాను. ఎందుకంటే మనకి డిఏపి అనేది ఇనిషియల్ స్టేజ్లో మొక్క కావాల్సిన పెరుగుదలకి, ఎక్కువ గ్రీనిష్నెస్ మొక్క నిలపడానికి ఎక్కువగా మనకి డిఏపి అయితే యూజ్ అవుతుంది. డిఏపిలో ఉండేది భాస్వరం, అది 46% ఉంటుంది. ఇనిషియల్గా మొదటి దఫా యూజ్ చేసుకునే వాళ్ళు అయితే డిఏపి యూజ్ చేయండి. ఇంకా అవకాశం ఉన్న వాళ్ళు అయితే దమ్ములోన లేకపోతే వెదవేసిన చేలో అయితే మనము వెదవేసిన తర్వాత ఒక 20 days తర్వాత కూడా యూరియాను సింగిల్ సూపర్ ఫాస్ఫేట్ను కూడా మనం కలిపి ఈ చేలో అయితే జమ్మవచ్చు. సూపర్ అనేది కూడా భాస్వరము సల్ఫర్ 2 కలిసి ఉంటాయి. అదైతే ఇంకా బాగా యూజ్ అవుతుంది. కాస్ట్ కూడా ఒక కట్ట 400 రూపాయలతో సరిపోతుంది. అది కూడా యూజ్ చేస్తే రిజల్ట్ అనేది చాలా బాగుంటుంది. ఇలా వాడినప్పుడు ఇదైతే మెయిన్గా మనకి ఎక్కువగా యూజ్ అవుతుంది. వెదవేసిన చేలో అయితే సూపర్ యూజ్ చేస్తే మంచి రిజల్ట్ ఉంటుంది. ఎందుకంటే వెదవేసిన చేలో వేస్ట్గా కొంచెం పొండాకు అవి ఉంటాయి, అవి కూడా సూపర్ వేయడం వలన కుళ్ళిపోయి మొక్క అనేది చాలా దృఢంగా వస్తుంది. లాస్ట్ నేను అబ్జర్వ్ చేసింది. వెదవేసిన చేలు అయితే వెదవేసిన తర్వాత ఒక 20 days తర్వాత ఒక 25 kgs సూపరును ఒక 20 kgs యూరియా కలిపి జిమ్మారంటే చాలా ఎక్సలెంట్గా వస్తుంది వెదచేను. ఇలా వేసినప్పుడు మనం ఒక దఫా ఎరువులను తగ్గించుకోవాల్సి ఉంటుంది. ఇంకా విషయానికి వస్తే డిఏపి అయితే మనకు మ్యాక్సిమం దొరికితే అదే వాడండి ఫ్రెండ్స్. దొరకకపోతే 14-35 లాంటివి కూడా వాడవచ్చు. కానీ యూరియా అనేది మనకు స్టాండర్డ్ యూరియా అనేది తగ్గించే వేసుకోండి. ఒక కట్ట డిఏపి వేసినప్పుడు యూరియా 30 kgs అలాగే వేయాలి. మరీ ఎక్కువగా వేయకూడదు. రెండవ పాట అలా ప్రతిసారి కూడా యూరియాని మనం పెంచుకుంటూ వెళ్ళకూడదు. యూరియాని తగ్గించుకోండి. ఇప్పుడు యూరియా ఎక్కువ వేసి తర్వాత చేలు పడిపోయి నేను బాధపడటం కన్నా యూరియా తక్కువ వేస్తున్న వల్ల మనకి ఎప్పుడు కూడా చేలు దిగుబడి తగ్గదు. యూరియా అనేది ఎక్కువ వేస్తే మన చేలు పడిపోయి ఇంకా ప్రాబ్లం ఎక్కువ అవుతుంది తప్ప యూరియా వేస్తే మనకి ఎక్కువ యూజ్ ఉండదు. అందుకోసం చెప్తున్నాను. నత్రజని అనేది అవసరం ఉన్న దానికన్నా ఎక్కువ వేసి మనం పంటలను చెడగొడుతున్నాము. అదే ఫ్రెండ్స్, నత్రజని తగ్గించుకోండి. మొదటి దఫాలో అయితే డిఏపిను యూరియా కలిపి వేయండి. దొరకకపోతే 14-35 యూరియా కలిపి వేయండి. ఇది మీ చేను బలం బట్టి 25 నుంచి 50 kgs వరకు వాడవచ్చు. 14-35 అయినా డిఏపి అయినా. కొంతమంది 20-20 కూడా వాడతాడు. 20-20 మనకి ఎందుకంటే 20-20లో ఉండేది నాకు 20% మాత్రమే అది భాస్వరము. మనకి డిఏపిలో అయితే 46% ఉంటుంది. బిగ్ గ్యాప్ అనేది ఉంది. అది కాకుండా 20-20 అనేది కాస్ట్ ఎక్కువగా ఉంది డిఏపి కన్నా. ఇది ఈ ప్రాబ్లం ఉంది మనకి. అలా ఎందుకు నీ కాస్ట్ మనకి మొక్క కావాల్సిన భాస్వరం డిఏపీలు ఎక్కువ ఉంది. కాస్ట్ 20-20 కన్నా ఒక 50 రూపాయలు తక్కువ ఉంది. మనం డిఏపి వాడుకుంటాం అనేది మంచిది. 14-35 వాడుకోవచ్చు, కానీ కాస్ట్ అనేది 1700 ఉంది. అది ఆలోచిస్తుంది ఫ్రెండ్స్. ఇది కూడా మనం ఎరువులు అనేది నాట్లు వేసిన 10 రోజుల లోపే వేసుకోవడం ట్రై చేయండి ఫ్రెండ్స్ ఫస్ట్ దఫా. దాని తర్వాత రెండో దఫా ఎరువులు అనేది ఇంకొక 20 రోజులు అనేది గ్యాప్ ఇవ్వాల్సి ఉంటుంది రెండో దఫా ఎరువులు వేయడానికి. రెండో దఫా ఎరువులు వేసేటప్పుడు ఏంటంటే మనము ఒక 20 రోజులు గ్యాప్ అనేది తీసుకోవాలి ఫ్రెండ్స్. ఇది అయితే మొదటి దఫా ఎరువులు. మొదటి దఫా ఎరువులు అయితే మనము డిఏపి యూరియా కలిపి వాడుకోండి. వేరే డిఏపి అయితే మ్యాక్సిమం రిజల్ట్ ఉంటుంది మనకి. లేట్గా పనిచేసినా సరే మనకి అవుట్పుట్ అనేది తర్వాత కూడా మంచిగా కనపడుతుంది డిఏపి యూజ్ చేసిన చేయాలి. ఇది గైస్, ఇది మన దఫా ఎరువుల గురించి. థ్యాంక్ యూ ఫర్ వాచింగ్.